বুকের জমানো ব্যথা কান্নার নোনা জলে, ঢেউ বাঁধে চোখের নদীতে, অন্যের হাত ধরে চলে গেছো দূরে। এ বেটা, ইতা কি জাত গান গাস? কেনে বে? ই কিগুর গান গাইরে? ইগে বিএমপি করে। তোর হকলতার মাঝে আতারাই দিস কিতার লাগি? তোর সমস্যাটা কিতা? তার একটা সমস্যা, সকলতাত আতারাই যায়। কত বালা একটা গান গাইছইন তাইন, অখন ইতা মাইত্তা লাগ। এ বেটা, গানর মাঝে দলটল টানিস না। দলমত নির্বিশেষে অইলো গি সঙ্গীত। বুঝছত নি? ই তোর দলর উলর উপরে রে বাবা, আমার অইলো সঙ্গীত। আমার গান অইলো কিতা সত্তার উপরে। বুঝছত নি? ও দেখ, জেমসে গান গাইছে। একটা গান ওই যে গাইছিল। কত গান আছে। একটা গান গাইছিল না, ওই যে, তুমি মিশ্রিত লগ্ন মাধুরী, জলে ভেজা কবিতায় আছো সোহরাওয়ার্দী, শেরে বাংলা, ভাসানীর শেষ ইচ্ছায়। তুমি বঙ্গবন্ধু, রক্তে আগুন জ্বলা জ্বালাময়ী সে ভাষণ। তুমি ধানের শীষে মিশে থাকা শহীদ জিয়ার স্বপন। তুমি 30 কিংবা তার অধিক লাখো শহীদের প্রাণ। তুমি শহীদ মিনারে প্রভাত ফেরি, ভাই হারা একুশের গান। কত সুন্দর গান। কত নেতা অকলর নাম কইছে, তাই নেতা অকলর তো নাম কইলো। হে রে, রাখছে নি, বঙ্গবন্ধু বাদ দিছে, না শহীদ জিয়া বাদ দিছে, না কারে বাদ দিছে? আচ্ছা বন্ধু, আমি তো হকলতাত আতারাইলাই, তুমরা, তুইও কইছস, তুইও কইছস, তুমরা কইছো, আমি হকলতাত আতারাইলাই। একটা জিনিস ঠিক আছে, ইনো গানটা খুব সুন্দর, সকল নেতার গান, সকল নেতারে নিয়া তুলিয়া ধরা অইছে। কিন্তু আমরার সিলেটর যে সূর্য সন্তান কওয়া অইবো যারে, সিলেটর গর্ব, বঙ্গবীর এমএডি আতাউল গনি উসমানী, ওটা রাইট কথা। তাইনর তো কুনু নামগন্ধ পাইলাম না গানর মাঝে। এই, তোমরা যাও, তোমরা যাও। কেনে বেটা? তোমরা যাও, তোমরা যাও, বাদে, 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 তোমরা যাও। যাও বে, যাও, উঠি যাও, যাও, উপরে যাও। ও, বুঝছি, আকাশ বুঝলে নি কিচ্ছু? বুঝছি, বুঝছি। আইও। ইটা তো অইলো গিয়া তার পুরানা খাইছলত তো। ইটা খাইছলত যাইতো না, এই পুরা, ইগু খাইছলত যাইতো না, ইটা দেখি দিলে ওটা অবস্থা। এই আমরা যাই কি দে? আয়। গরম লাগে। সময় ধরি আমি অপেক্ষা কররাম। তুমি কই আছলা? আর ফোন কাটতে কাটতে দাঁড়ায় এখানে। তোমারে কইলাম না নি, আম্মা কান্দাত আছলা। বারবার ফোন দিরা তুমি, ঠিক আছে, তুমি তো দিরায়, ঠিক আছে, আমি আইতাম তো। আম্মায় দেখরা বারবার, কইরা কিতা বেটা, কে ফোন দেয়? আমি কইছি আম্মা না, ফ্রেন্ড অকলে ফোন দিরা, কইয়া বারবার। আচ্ছা বুঝছি, একটু কষ্ট দিলাইছি তোমারে। বাকি সময় ধরে কিতা কররা? আচ্ছা, দেরি অইলে কলেজ যাইতাম না। কলেজ যাইতে আছে। তো সকাল বার অইলে না, কলেজ যাইতে আছে। সেটা কত অইলো? আগে দুই দিনের সম্পর্ক, তুমি একটা বার আমারে সময় দেও না। ও তো ফোন দিছো, ঠিক আছে, তুমি ফোন দিছো, আমি আইছি। আমি তো কোন সময় আইছি? অপেক্ষা করলাম তো তুমি। ভালা আছো না? তো ইয়ে করতাম, তো সব দিলেই তো। তাড়াতাড়ি করো। দিলেই মনে, তোরা সময় দাও আমারে, 2-3টা মাস সময় দাও। দেখি আমার আম্মার শরীরে তো খারাপ, আর এখন আমি বিয়ার চিন্তা করলাম না। আম্মায় কইছইন অবশ্য, আম্মায় কইছইন, আচ্ছা ঠিক আছে, তো বিয়ে করবি না? না, না, যাও কি? দেখো। আর তো পারতো না। আমার আস্তা ধরি পাওর মাঝে রগে টান মারি। আয়, অনো বই, অনো বইয়া মাতি রে। রগ আছে, পাল্টা আইছে রে বা। ওকে। আও, অনো বই না, একদম। ও, অনো বই, আও। গাড়ি অনো বই। ও, ফারুক, অনো বই। বই। আকাশ, বই, অনো। ইয়ো, গতকালকে কই আছলে? আমার আর থাকার জাগা বুঝছস না রে কই। জিকার আমারে। আমার আশি উঠি গেছে, তা থাকার জাগা। আচ্ছা, আমার। হ্যাঁ? এটা মজার বিষয় হুন। কও। ডাক্তারর কথা, একটা ডাক্তারর একটা ফোন আইছে তো, যাই হোক, কারণ মনে অই গেছে। জীবনে কত ডাক্তার দেখলাম, পশুর ডাক্তার দেখলাম, মুরগর ডাক্তার দেখলাম, বুঝছো নি? কিন্তু নয়া যেন একজন ডাক্তার অইছে না, আমরার মাঝখান জানো নি? কে বে? আর কে? সুজি প্রেম ডাক্তার। প্রেম ডাক্তার। এক লগে লাকি সেভেন। আচ্ছা গো বন্ধু, সাইলেন্ট থাকো তোমরা। খালি ইকান নায় তো। আমরা হাছা কথা এটা যেছা তা যেছা মাতি তো, কোনো সমস্যা নাই। কিন্তু দিন শেষে একটা কথা কওয়া লাগবো, বন্ধু কিন্তু আমরা লাকি সেভেন। হ্যাঁ? লাকি সেভেন নি? সাতগুর লগে। 100%। অতখান ভূমিকা করি কওয়া লাগে নি, প্রেম ডাক্তারর কিতা? আমার তো প্রেম এখানো, খালি রেশমা লগে। আর বাকিগুন কিতা? টাইম পাস তো ইলা করের না নি, হাজার হাজার চলের। বুঝা যায়, ইটা রুগী। ইটা একটা ক্রেডিট বেটা বে, ইটা credit. Lucky seven. মাতলায় রে বাবা, ইন্দে। একটা জিনিস কিন্তু বন্ধু মানাও লাগে। বন্ধু যেছা তো আমরার, কিন্তু লাকি সেভেন। কেন কিন্তু লাকি সেভেন? অবশ্যই। সাতটা। আমি তো পয়লাও কইলাম। গুরুত্বপূর্ণ, লাকি সেভেন, ইটা এলটিভি। গুরুত্বপূর্ণ একটা কথা কইছে কিন্তু। Lucky seven. ও, এখান ঠিক আছে, তুমি লাকি সেভেন। ওই তো, এ ঘুরে লিয়া উঠতেছে। বুঝছো নি? আরে দেখলেও লাগে। তোমরা তো কুন্তাতেও নাই। ইকান নাই, হুনো, আমার কথা হুনো। একটা গান হুনো। বুঝছো নি? আমার তো গান গাওয়াই রয়, তোমরা সারা খালি গান গাইতেও আছে। গান বালা লাগে, আর বালা লাগে। বালা বলতে এক বাস্তব গান। বাস্তবর লগে মিল আছে। লেগো তো মোবাইলো গান হুনি না, আমি লাকি সেভেন, সাতগুর লগে সম্পর্ক, আমি লাকি সেভেন ইলা না, ইলা বহুত লাকি সেভেন আছে। গানটা অইলো গিয়া, হুনিলাই। এ কালের প্রেমের বাজার, খুঁজে দেখো বড় মজার। এ কালের প্রেমের বাজার, খুঁজে দেখো বড় মজার। করো প্রেম হাজার হাজার, নাই রে কুনু ভেদ বিধান। করলে পিরিত হয় বিপরীত, এটাই হলো প্রেমের বাজার। করলে পিরিত হয় বিপরীত, এটাই হলো প্রেমের গান। তো চশমাটা দেবে, আমি প্রেমিক বলো কাকে রে ভাই, এ প্রেমিকের জুড়ি যে নাই। প্রেমিক বলো কাকে রে ভাই, এ প্রেমিকের জুড়ি যে নাই। সপ্তাহেতে প্রেমিক বদল, এটাই তার আসল প্রমাণ। করলে পিরিত হয় বিপরীত, এটাই হলো প্রেমের গান। আহা, মন জুড়ে গেছে। যারা প্রেম করবায়, কষ্ট অইবায়, সোজা কথা। ঠিক কথা কইছস বন্ধু। আচ্ছা, যেছা তা অউক, তুমারে একটা কথা কই, হুনো। তুমি তাইন খিয়াল করিও। প্রেম তো তুমার এখান। বাকি যেতা কররায়, ইতা ঠিক নায়। তবে এখান কথা কইলাম আমি, আমি কইরাম। যেগুন করছো, ইগুন বাদ দিলাও। আর যেখান করছো, ইখান তো প্রেম তো বাদ জিনিস নায়। একজন আরকজনরে পছন্দ করতায় পারো, ইগু স্বাভাবিক বিষয়, পছন্দ করিয়া তুমি আনতায়। তবে আমার একটা জিনিস কিতার লাগি আমার যেন দিলে বাড়িয়ার। ই যেতা কররায়, একটা কুনদিন কিগে পাইবো লাগাল না নি, আর একবারে বাউগে চাউগে ঠিক করি ফালাই দিবো। আচ্ছা, কাম নাই আর তোর ডালা। চুরর 10 দিন, সাউদর একদিন। অয়, অয়। ও, হুনো না, আমার কথা বুঝো। এনজয়, লাইফ অইলো এনজয় লাগে, এনজয় করো। কপালো যেখান আছে রে ভাই, এনিখান অইবো। ইতা অতটা জ্ঞান দেওয়ার দরকার নাই, আমি আমার জ্ঞান লইয়া চলি, ওকে? এ বেটা, তুইও নষ্ট অইবে, আমরারেও নষ্ট করবে। অয়, এমন এনজয় করা যাইও না, যাতে মান সম্মানও যায়, আর তুমার লগে, তুমার লগে আমরা আছি। আমরারও যাইবো। আমরারও যাইবো। অইছে, অইছে, বাদ দেও। তোমরা ডায়লগ হুনো, আর কোনো আমার হুনার দরকার নাই। আমার যেখান অইবার এখান অইবো। অয়। সে বাদ দে, তার জানে আর তার আল্লায় জানে। অয়। কইলে তো ওদেরকে বুঝে না, তারা কোন কিলা বুঝাইবে। চলো, চলো। নষ্ট তো বা আমরা অইমু বা শেষমেশ। কার লগে মাতরায়? না, ও আমার লাখান আর কতগুরে পটাইরায়, হে? কিতা কও, তোমার লাখান? তোমার লাখান অইতো কেনে? তুমি হকলটি তনে সুন্দর। মানে? আর কতগুলোকে তুমি সম্পর্ক করো আমার মতো? হ্যাঁ? কিতা আমি বুঝলাম না কিচ্ছু। তুমি কিতা কও? তুমি ছাড়া আর কুনুগু আমার জীবনো আওয়ার কুনু সাহস পাইলিবো নি? তাইলে হকল মানে কিতা? হকল মানে অইলো কি, আমার দেখা যত ফুড়িন আছে এই পর্যন্ত, সবটি তনে তুমি সুন্দর। এই, গান একটা গাই, গান হুনো। সত্যি? সত্যি কইরাম। গান গাই, একটা গান হুনো। আচ্ছা, কও। ভালা লাগবো। না পাইলে তার দেখা যাব রে মরিয়া, না পাইলে তার দেখা যাব রে মরিয়া, এক সুন্দরী, এক সুন্দরী মাইয়ায় আমার মন নিল কাড়িয়া। পারো যদি তোমরা তারে দাও গো আনিয়া, পারো যদি তোমরা তারে দাও গো আনিয়া। না পাইলে তার দেখা যাব রে মরিয়া, না পাইলে তার দেখা যাব রে মরিয়া, এক সুন্দরী, এক সুন্দরী মাইয়া আমার মন নিল কাড়িয়া। হ্যালো? আইরাম, আচ্ছা। আইরাম, আইরাম, ওকে, আইরাম। মানে কিতা? কই যাও? আমার ফ্রেন্ডে ফোন দের। এই, ইয়ে করো, কিতা করো? রাত্রে আমার ফোনে ফোনে। যাও গি অখন বাড়ি। ফারুকে ফোন দের বারবার। দেখা করা লাগে তাহলে। আচ্ছা, ঠিক আছে। যাই কি? ওকে, দেখা হবে। দেখছো নি, মেঘ আইছে, তোমার লাগি আর বাইরে যাইতে পারতাম না, এখন মেঘ আইছে। সুন্দর নায় নি? মনে হয় বানাইছিলা, বাদে ভাঙিলে। হয়, এখন তোমার কাছে সবটা সুন্দর লাগবে। যা, মেঘ যেমন মেঘে আনলো, আটকা দেবে। কিতা খবর? তোমার দিকে এখন মানে দেখো কাজ যায় না, কিছু না, সবসময় ব্যস্ততা, ফোন দিলে ফোন, তেমন একটা বিজি দেখা যায়। আম্মারে লিয়া সমস্যা করছে, তো আম্মায় বেশিরভাগ আম্মার সঙ্গে থাকা লাগে। মা পুতর ভালোবাসা বুঝে না। আমারে ছাড়া আমার আম্মায় বুঝে না। তোমার বাড়ি অইলে খালি ফোন দিবা, তোমার বাড়ি অইলে খালি ফোন দিবা, শোনে না, ফোন নাই আমার আম্মার। ওটা লাগি তো একবার আমার ফোন ধরতায় না। ফোন ধরলে নি, ফোন না ধরলে নি, তুমি ফোন দিলে আমি ধরলাম, ধরিয়া তোমার সাথে মাতলাম, বাদে আইলাম, দেখা করলাম। তুমি না ধরলে দেখা লাগলো। একটু বেশি বিজি থাকি আর কি, এর লাগি আর ইয়ে করতে পারি না। আজকে তো সকাল থেকে কয়বার ফোন দিছি, তুমি একবার আমার ফোন রিসিভ তোমারে বুঝাইলে বুঝো না তুমি। আমি তো তোমারেই ভালা পাই, তুমি তো আমারে ভালা পাও না। তোমার মনে কোনো সন্দেহ আছে আমার উপরে? না, সন্দেহ নাই। ইয়ার জোগাড় লাগে না। কারণ এক মেঘ আইছে, লাভ অইছে আমার মেঘ আওয়ায়। তোমার লাভ অইছে, আমার লস। আমি এই মেঘের মধ্যে বাড়ি যাইমু না। আইনু খালি যাইতে গিয়ে যাইতে গিয়ে। আর এমনি ফোন দিলে তুমি খালি বিজি কও, বিজি কও। আর কান্দাত আইয়া একবার তা ইয়ে করতে চাও না, ইয়ে করতে চাও না, বুঝতে চাও না। খালি দৌড়াদৌড়ি, দৌড়াদৌড়ি। যাইতাম কি বাড়ি, যাইতাম কি বাড়ি। তোমার না অনেক কাজ থাকে না, আমার ঘরো কাজ আছে না, আমি আব্বা আম্মারে কতটা বুঝানি লাগে, বুঝো না নি? আচ্ছা, সমস্যা নাই, যাইবা নে। ভালা অইছে মেঘ আওয়ায়, লাভ অইছে। তোমার তো কোনো টাকা পয়সা নাই। এমনি তো তুমি আর সময় দিও না, খালি আইলেও 2 মিনিট, 5 মিনিট তোমার হাই, এরপরে তুমি যাইতে হবে, তুমি যাইতে হবে। আমার বাসার কথা তো বুঝাই আওয়া লাগে, তোমার তো বুঝানি লাগে না, বুঝো না তুমি। আচ্ছা, এরে, হুনো তে, আমরা বিয়ার ব্যাপারে কিতা করলায়? দেখি, আম্মার লগে মাতছি আমি এদিন, ডাইরেক্ট তো আর কইতা পারি না, আমার শরম করে, কিলা কইমু আম্মারে। আম্মায় এমনি ওই রকম। তো আম্মায় কইছইন আমার এদিন যে, "দেখি রে পুত, আমি তো আর মানে একলা অই গেলাম, তুমি বাড়ি যাও গিয়া, তোমারে মিলে না, ফোন দিছে, তো তুমি আও না বাড়িত, আও না একবার, আমি বাড়িত একলা থাকি, দেখি একটু সুন্দর করি দিয়া তোমার লাগি আনি দেবো।" আমি আম্মারে কইছি, "আম্মা, তুমি দেখা লাগতো না, আমি দেখিয়া রাখিছি।" আজকে অনেক দিন অই গেল, আমরা সম্পর্ক করে এতদিন অই গেল, তখন তো মানে একটা কাছাকাছি যাওয়ার দরকার নাই। এখন মানুষ অনেক কথা কইলো। অন্য তো মজা, গাঢ় অইতো সম্পর্ক, যত বেশি দিন যাইবো, তত তোমার লাগি আমার টান, আমার লাগি তোমার টান বাড়বো। তুমি আমারে বুঝবা, আমি তোমারে বুঝবো। আর কত বুঝতাম, বছর শেষ অই গেল। অইবো, সমস্যা নাই, অসুবিধা নাই। আও, তোমার তো আবার দিল্লি যার সমস্যা অইবো, অয়, অয়, অয়। জায়গায় দিয়ে যাই, কোনো সমস্যা নাই, আইও। এখন চাকরি যাও না, আমার আজকে তুমি আনতে পারলাই না, আমি না। এ ফারুক, কাইল ফ্রি আছত নি? কেনে, কুনু যাওয়া আছে নি? ওই, এই, তোমার দেখা না। কই? আবিদার লগে দেখা করাতে। আবিদার লগে? ওই, ওই। কাইল নি? কাইল। ওরে বাবা, অত ঠেকাইলে। আর কেনে? কোন দিন অইলে ঠিক আছে। আজকে, আজকে না, না। আজকে না, কথা কালকে, আজকে যাইতাম কি? আজকে কালকে আমার, না, কালকে আমার কাম আছে রে বাবা, আমার টাউনো যাওয়া লাগবো কালকে। ঠিক আছে, না রে ভাই, আমি আসলে হাছা কথা না কুনুগুরে কইছি না, কইতে রইলে যাই নি। না, বুঝছি, আমিও তো গেলাম অনে। অখন তো মনো করো আমার একটা কাম পড়ি গেছে, একটা নাস্তা করি। অখন তো কাইল যাওয়া লাগে। আন্তাজি কই দিতে পারি, আচ্ছা, বাদ দেও, অসুবিধা নাই। এক কাজ করছ না নি? কিতা? বুলেটে লইয়া যাবি। এ ফিরি আছে। বুলেটরে লইয়া গেলে তো বুলেটরে আমি কইলো, তোমারে জিজ্ঞা করা লাগে নি। তোরে কইলাম, তোরে লইয়া যাইতাম। আচ্ছা, বাদ দেও, এমনি বুলেটরে লইয়া। বুলেটরে লইয়া যাবি, এও ভালো হইব। বুঝছো? না, না, আতিকরে লইয়া যাইবি না। ইগে সব তো তার ঢুকাইলে, এর লাগি করে ডর করে। ইখান ঠিক আছে, আর ঢুকাইলে, এর থাকি আমি মনে করি বুলেটও ভালা। আচ্ছা, দেখি দে, তারা, দেখি দে। আচ্ছা। ও জান, জানো নি, তোমারে একদিন না দেখলে আমার ঘুম, খানি, গোসল, কুনু ফুরিন্তর লগে মাতা কুন্তাউ ভালা লাগে না। কোন ফুরি মানে? তুমি কয়গুর লগে ফোনে মাতরায়, কয়গুর লগে প্রেম কররায়? ওই দেখো, কইতাম আছলাম, তোমারে একদিন না দেখলে তোমার লগে ফোনো মাতা ভালা লাগে না, খালি রাগ উঠে, আর কিলা অশান্তি অশান্তি লাগে, মনে হয় যে প্রেশার লো অই গেছে। হাছা নি? তে দেখিও, কেউরে পাইয়া আমারে ভুলি যাও নি। দূর, হকলটিরে ভুললেও তোমারে ভুলতাম না। মানে? মানে তুমি আমার জান। আও, ও ভাই, রাখি তুমি ভাই। বইতে বইতে ভালা লাগে না, বাক্কা বইছি। আও। গলা পরিষ্কার করলে। ओ तूने क्या किया, ओ तूने क्या किया, डूबा मैं दिल की जन्नत, खाली सलाम दुआ मुलाकात में, चेहरे की रंगत बदल रही है तेरे सोहबत में, खाली सलाम दुआ मुलाकात में, चेहरे की रंगत बदल रही है तेरे सोहबत में। जो खालीपन था, जो सूनापन था, वो खिल उठा है जाने खुदा। बदल रहा है हर एक मौसम, बेचैन दिल की जाने खुदा, जाने खुदा, जाने खुदा। खाली सलाम दुआ मुलाकात में, चेहरे की रंगत बदल रही है तेरे सोहबत में। ভালা লাগছে। এখন যাই গিয়া, আম্মা তারা চিন্তা করবা, বুঝছো নি? ওই, আমারও দিদি, আমার, এই, এই তো গাড়ি উড়ি আয় না, ওটা। ও আছে, যেটা। ও রেশমা আফা, দেখো। কিতা অইছে? তোমারে একটা জিনিস দেখাইতাম আছলাম। কিতা? তুমি তো কইলা আবার বিশ্বাস করতায় না। আমার লগে আও। কই? আমার লগে আও, দেখাই। কিতা অইছে রে? ও দেখো, ও দেখরায় নি? আমি যাইগি, তুমি থাকো, আমি যাইগি। আছি বা। সুন্দর। হাছা নি? ইয়া, আমি বুঝলাম না। ভালা লাগে না। কইলাম কুনু কারণে হ্যালো। লইয়া বেড়ানি। ফোন আইছে। হ্যালো, হ্যালো, জান, ভালা নি? অয়, অয়, ভালা। তুমি কুনানো এখন? ও না, না, আমি আম্মার কান্দাত বইতাছি। তুমি না তোমার আম্মার কান্দাত কুনু সময় ফোনে মাতো না? আম্মার কান্দাত, আম্মা একটু দূরই, থুড়া দূরই। হ্যাঁ? বুঝলাম না, তোমার মাথাত কিতা দোষ অইছে নাকি? আর কারে জান কইলায়? আর আমি আম্মা না নি অনো বুয়াত? আর পিছে দি কে? হ্যাঁ? ই কে? ও নি তোমার আম্মা? তোমারে আমি বিশ্বাস করিয়া তোমার লগে সম্পর্ক রাখছিলাম, তোমার লগে আর আমি যোগাযোগ রাখতাম না। আরে, হুনো, বিশ্বাস করো, বিশ্বাস করো। কিতা বিশ্বাস করতাম? তুমি কইছো তোমার আম্মার কান্দাত, তোমার আম্মার কান্দাত কুনু সময় মাতো না, আর আইজকে আমার আতে নাতে ধরা পড়ছো। তাই অইলো গি আমার ইয়ো, খালার ঘরো। কইছে আমার, না, আমি আর কিছু বুঝতে চাইরাম না, তোমার লগে আর আমার কুনু সম্পর্ক নাই, তুমি কুনু যোগাযোগ রাখবায় না আমার লগে। যাইরাম। এরে, এরে, রেশমা, এরে, হুনি যাও, রেশমা। 14 বার খালি খাওয়াত থাকো। ও রেশমা, রেশমা, খাড়াও। ও রেশমা। এমন একটা সমস্যা অইছে রে বাবা, আমার বইনগুরে লইয়া এমন একটা প্রবলেমো পড়ছি। কিতা? আইজ কয়টা দিন ধরি খায়ও না, ঘুমায়ও না, কুন্তা কয়ও না। কিতা? ই কুন সমস্যাত পড়লাম, আমি তো কুন্তা বুঝতাম পারি না। আমি জানি ভাই, কিতা অইছে। ও, তুমি জানবায়, তুমি তো জানতায়। আমি জানি না, আমার ঘরর খবর আবার তুমি জানবায়। হুনিয়া যাও ভাই, পার্সোনাল মাত। ই কিতা? হ্যাঁ? এই, উঠো যাই। কোনো যাইতে অইবো, সুযোগ বুঝে ফিটা লাগবো। ও, এত প্রেম ডাক্তার অই গেছে। হ্যাঁ? না, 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 না। লাঠি পরে বুঝবো। আও। আও, আমার লগে আও। আও। ভিতরে মারি মারা লাগবো, কুনু গিয়ে জানে মারিও না খালি, আও। জানে মারলে সমস্যা আছে। এই, এই, বস। এই, লাম, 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 লাম। কি অইছে ভাই? ভাই, সমস্যা কিতা ভাই? লাম দরকার আছে, কইরাম। তুই সমস্যা কিতা ওতে? তোর কুনু বিষয় নি। ভাই, আমার বাড়া। ধুর! আমার বইনর লগে কিতা সমস্যা? কিতা সমস্যা ভাই? কুনতা তো না। হ্যাঁ? কুনতা নাই। ও, ইয়ার বহুত, গ্রামর বহুত ফুরিন্তর লগে আর প্রেম করছে। আমার বইনর লগে করছে, করছে। আমার বইনর লগে কিতা রে তোর? তাইন আমারে বালা পাইন, আমি তানরে বালা পাই। তাইন প্রেম ডাক্তার অই গেছইন, গাঁওর সব ফুরিন্তর লগে তান প্রেম। প্রেম না নি, প্রেম, সব আজকে সব প্রেম বার অইবো। বালা পাও না, সব ফুরিন্তর কোটটা আনছো, এই, এই ধরো, এই মারো। এই ধরো, এই ধরো, ধরো। আচ্ছা, আচ্ছা, আচ্ছা। এই মারো, মারো। ই কারে মারিবি? তো সুজিপুর দেখা যায়। আমি একলা গিয়া কিতা করমু, তারে ফোন দিই দন। এ বুলেট নিবে। কই তুই? এ আতিকরে লিয়া সকালে আয়, ওই যে টাওয়ারর নিচে ওই সুজিপুররে মারিয়া নু তারা ইয়ে করিলা। তো সকালে আয়, আমি একলা কিতা করমু, সকালে আয়। ওই সকালে আয়, আমি দেখি দেন গিয়া। এ, কিতা অইছে বে? এ, কি করবে? এ, কিতা অইছে বে? এই, এই, কিতা অইছে? এ, কিতা অইছে ইনো? ইয়া আল্লাহ, দেখো চাইন রে বা। ফারুক নি বাবা, আর বা, ধরো রে বা। ইয়া আল্লাহ। ধরো ফারুক। আল্লাহ, দেখো চাইন, আল্লাহ। দেখাই না, রাহিম ভাই কি জাত মাইর মারছে। বড় সাহস, রাস্তাত মাইরা যায় কি? এ? নাক মুখ ফাটাইয়া রাখছে না রে বা। কিতা অইছে বে? অত সময় লাগবে না তোমরা রাইতে। ওই দেখ, মারিয়া কিতা করছে তারে। এই, কি মারছে? এই, কিতা অইছে, কিতা অইছে বে? এই, কিতা অইছে? ও তো হুমায়ুন ভাই, তানো ফুয়াইন লিয়া তা মারিয়া গেছে কি? কিতা, তে এনু পারছো কিতা? এই, উঠ, বুলেট, বুলেট, উঠ। আগে, বাদে গাড়ি। আগে ও তারে সুপ দিয়াই দে, শেষ করিয়াই দে। এই, বাহ, বুলেট, আতিক বাহ, বুঝ। হুমায়ুন ভাই, তারা কুনু দোষ নাই। সব অপরাধ, সব দোষ অইলো। ও দেখ তার অবস্থা না, আমি আর সহ্য আমার কথা বুঝ, আমার কথা হুনো, ফারুক। ও চাচা, চাচা আইছইন, ভালা অইছে। তারা কুনু দোষ নাই। ডাক্তারি করাইতায়, ডাক্তারো তো যাইতাম অইবো না গেলে অইতো নায় রে বন্ধু। তারা কুনু দোষ নাই, সব দোষ আমার। আমি আসলে গাঁওত যেতা করলাম, একগু ফুড়ি নাই, ওই যে ফারুকে কইছলে, ওই সময় যদি আমার জ্ঞান অইতো আর আমি বুঝতাম, তাইলে আজকে আমার ই মাইর খাওয়া লাগে না। আমি রেশমার লগে যেখান করছি, কেন? আসলে দেখো, তোর বইনর লগে যদি কেন আমি করতাম, তুই বন্ধু অইয়া আমারে মারলে নে, যে কেউ মারলো নে, আমার বইনর লগে করলে আমি সেম ব্যবহার করলাম নে। তোমরা এক কাম করো বন্ধু, ইতার মাইর ধরবার দরকার নাই। আমার একটা অনুরোধ থাকবো, যে এই ধরনর প্রেম ভালোবাসার খেলা খেলরায়, প্রেম ডাক্তারর খেলা খেলরায়, এই ধরনর খেলা আর আমার সমস্যা নাই, ঠিক আছে? আমার ডাক্তার এই, ওকে, চশমা।